ఓం శ్రీ సాయినాథాయ నమ. శ్రీ సాయినాథ స్తవన మంజరి. శ్రీ గణేశుడు పార్వతీ చిరుతబుడత భవుని భవరాన నెదిరిన పందెగాడు గజముఖంబున తొలి పూజ గలుగవేల్పు పాలచంద్రుడు నన్ను కాపాడుగాక. వాణి సుఖవాణి గీర్వాణి వాగ్విలాసి శబ్ద సృష్టికి స్వామిని శారదాంబ రచయితల వాంగ్మధురిమన రానబెట్టు యజునిరాని పూబోని దయాంబురాసి మంచి వాక్కిచ్చి నన్ను దీవించుగాక. సుగుణరూపి పండరిరాయ సంతు నరహరి కృపార్ణవ రంగా నిరీక్షసేయదగునుటయ్య నన్ భవదీయ దాసగని శ్రీరముంచు జాగేల చేసెదవు కృష్ణ. హే కపాలమాలాభరణ కపర్ది హే దిగంబర కృపానిధి జటాధర మహేశ పశుపతే పురాసురారి శివ శుభశంకర శంకర శ్రీకర హర విరాగి దయాలో పరాకుసేయనేలనోంకార రూపా. వినయముగ నీరు పాదవందనము సల్పి చేయుచున్నాడ స్తోత్రంబు చిత్తరూప. తరచు నీ నామస్మరణంబు గరుపు నాదు కోర్కెలీడేరకుండునా గురువరేణ్య. జయము దిగ్విజయము జయ సాయినాథ పతిత పావన భావ కృపావతంస. త్వత్పదంబుడ శిరమిడి ప్రణితి సేతు నభయమిడి బ్రోవరారమ్ము అత్రితనయ. తపసి బ్రహ్మ నీవు పురుషోత్తముడ నీవు విష్ణు నీవు జగజ్జాపివి నీవు పరమ పావని అవును ఎవరి భార్య అవును అట్టి కామారి నీవ కృపాంబురాసి. నర శరీరము దాల్చునీశ్వరుడ నీవు జ్ఞాననభమున వెలుగు దినకరుడ నీవు. దయకు సాగరమీవ బహుబంధముల జిక్కి జ్వరపడి కుసించి రోగి కౌషధివి నీవు. భయములో గలవారి కాశ్రయము నీవు కలుషితాత్మన పాలిట గంగ నీవు. దుఃఖ సాగరమీయక దొప్ప నీవు దరిత జన పాని పాని చింతామణీవు. విశ్వంబరాన నావిర్భవించు విమల చైతన్యమీవ. ఈ విధి విలాస జగతి నీదు నీనా వినాసమ్య సమ్ము సాధు జనభోష మృదు భాష సాయినాథా. చావు పుట్టుక రెండు అజ్ఞాన భావజనితములుగాన అట్టి అజ్ఞాన తిమిరమార కారణాదే ప్రభాసార. నీకు జననమే లేదు కావున చావురాదు. దేహమున బ్రహ్మ చైతన్య దీప్తి కలిగేదానికి వింతైన గౌరవంబు. నీటి కదమున నది కబ్బిమేటి విలువ పగిది పరికించి చూడ పాడుబడిన దేవలముగాదే నిర్జీవ దేహమగుట. జ్ఞాని ఎన్నడు దేహాభిమాని కాడు. దేహముండిన మండిన దిజ్యవశుద్ధి సత్య చైతన్య బ్రహ్మం శాశ్వతము. దారి లేకయ ప్రవహించు నీరమట్లు చావు పుట్టుక సహజమ్ము జంతుదతికి. పుట్టు ప్రతి ప్రాణికొక పేరు పెట్టుకతన నీవు నేనను భావంబు నిండెగానే ఉండెనా చిజ్జగంబు రెండుగాను. నీధరమ్ము ధరించడి నేరమట్లు జగతి నిండిన చైతన్య శక్తి ఒకటే. మాది మీదను తారతమ్యంబు లేక నిలుచు శాశ్వతంబుగ గణనీయమగుచు. మీరు భూమికి జారి గోదావరి పడిన నీరు వంటి వారు మేము తటాకాది తీర భూములందుబడి చెడి మలినమైన వారమొకట. మీకు మాకంతటి అంతరమ్ము పాత్రతను బట్టి అర్హత పరిచినట్లు గౌతమికి కలిగినంతటి గౌరవము. దివ్య చైతన్యం అన్నిట్ట నిండి ఉన్న మీ తనుగతమోచు పునీతమయ్యే. ఆది నుండి గోదావరి ఆగకుండా పారుచున్నది నేటికి తీరమరసి. కానీ రావణాధిపద సుఖానుభూతి బడిసిన పవిత్ర జలము గన్పడునే నేడు. నీరు వాలున ప్రవహించు జలది దానికి ఉపాధేయమైన భూమి మాత్రము నిజస్థితిని నిజి మార్పు చెందనట్లు మీ ఉనికి నిల్చున అహరహంబు శాశ్వతంబగు బ్రహ్మం బెసాగరంబు. దాని గలిపిన నీరే చైతన్య శక్తి. మీరు ఉపాధేయమైన గోదావరి వంటి వారు. మీ నుండి వెడలు కాల్వలము మేము. ఎన్నడైనా రానో రహించునా శక్తి చేరునా స్వామి సాగర తీరమునకు. ఈ పరీక్ష కృతాతురనెట్లు సేతువయ్య తత్పదాశ్రితులమైన మమ్ము. పాత నీరు పోయి ప్రతి వత్సరమున కొత్త నీరు నదికి కూడునట్లు
పుట్టుచుంద్రు ఋషులు పుణ్యపురుషులు ప్రతి దశాబ్దమందు ప్రగతి కోరి అట్టి సంతు ప్రవాహమందాది పుట్టి భావిక ఆధ్యాత్మ సౌగంధ్యత విసూది నరసినారుడు సనక సనందనాది బ్రహ్మ మానసాత్మజులు పురాణ విధులు ఉపరి నారద తుంబుర కపిల శబరి వాయునందదాంగద ధ్రువ బలి నృపాల విదుర ప్రహ్లాద గోపకెల్ పుట్టినవని కాల మహాప్రవాహంబునందు ఇన్ని శతాబ్దంబులు సాగుచున్న సృష్టి ఒట్టిపోయేనే సాధు సంపత్తి లేక ధర్మ సంస్థాపనార్థమై ధనోద్భవించద దశాబ్దికొక్క వివేక జ్యోతి ఈ మహాగౌతమిన్ బోరి మీ దశాబ్దమందు సంతు రూపున పుట్టిరందు మిమ్ము దాసగన మానసాబ్ది చంద్ర అశేషధీన జనత ఆక్రమిత భవ్య దివ్య చరణ ఒక మునక వేసినంతట సకల పాపమును హరించు గౌతమ వలె కలుషితాత్మల సమయింపదే మీ దృష్టి ప్రసరణంబు ఆర్తి జనిత శరణ్య సంయమ వరేణ్య ఇనిములోని దోషమిసుమంత ఏనియు స్పర్శ వేది లెక్క సరిపనట్లు దోష రోష వేష దుర్గుణ జడునున్న విడువుకుండుమయ్య విశ్వచక్షు గ్రామమందు కాల్వను గౌతమి విడుచునొక్క నీరు విడవకుండా జ్ఞానహీన నెట్టి చెంచలమతనేనా నన్ను విడుతువే దేవా నాథనాదా పరుసువేది తగిలి పరిణతి చెందని లోహమున్న దాని లోపమెల్ల స్పర్శవేది తానే భరించినట్లుగా నాదు దోషమెల్ల మీదిగానే నన్ను పాపిగా నుంచి నా రుజుము పైన వేసుకోవలయ్య స్వామి లోహతత్వమైన కాఠిన్యమును తాకి చెడిన పరుసువేదిని దుష్కీర్తి పడేయవలదు తప్పు చేయుచుంటే తప్పదు బిడ్డకు దాని సైచి కాజు తల్లి ఎప్పుడు కలుషితాత్మన మమ్ము కనసేగ కావగా తప్పదయ్య నీకు దాసపోష ఓ సనాతన మీరు ముందుద్భవించినట్టు ఓంకారము నందు నలిగిన శబ్ద సంపదవు తత్పరమున సాగు ప్రాణశక్తివి సువిశాల విశ్వమునకంత జీవానాథుడవు కృపావతంస వేదమీవు స్మృతులకు అనువాదమీవు జ్ఞాననభమున వెలుగు దినకరుణ నీవు సురభ నీవు నందనవనతుడి నీవు వేడినంత రక్షించువాడ నీవు సకల సద్గుణగణమని సాధు జన హృదాంతరావృత సోహంబువనియు స్వామి స్వర్గ సోపానమునెక్క సాహసించినాడ చేయూత నిమ్ము వినమ్రమూర్తి పరమపావన చిచ్చరూప పరాంతప కృపాంబురాశి భేదవర్జిత దయాలో జ్ఞానసింధు నరోత్తమ దీనజన నివాసధామ నన్ను కాపాడరమ్ము నివృత్తినాథుడ నీవు జ్ఞానేశ్వరుడు పరమసద్గుణ గురుజరంధుడు నీవు ఏకనాథుడు నీవు మచ్చిందుడు నీవు పీరు మహమ్మదు నీవు కబీరు నీవు రామ సుఖరామ రామదాస సమ్మతలోనే ఎవరవో సాయినాథ ఎరగకున్నాడ నిన్ను సహేతుకముగా ఎవరుండని కొందరు మరి బ్రాహ్మణుడటంచు కొందరు నేను కీర్తించుట విందు గాని నీ నిజ స్థితిని నెరుగమనీషిగలడా అది కదా యదోద్వహని వింతైన నీనా సుతుడు సుకుమారుడంచు యశోద పలికే కాలుడని పలికే కంసలు పాలకుండు దైకుమారుగా పలిపే యుద్ధపు కూర్మి ప్రాజ్ఞగా పలికి మధ్యమ పాండవుండు ఇట్టి వైవిధ్య భావములెన్నో కలుగు వారి మనోగత భావగర్మ కనుకనే మిమ్ము రూపురేఖలను పట్టి పోల్చుదురు భిన్నమతున ప్రోగువంచు పాతికి మసీదు వంచ నుండి త్వరక వంచును యవనుల కెరకపడవే వేద విజ్ఞాన విషయ వివేక ఒకట హిందువై హిందు అంచు ఊహించుకుంటి బాహ్యమైనట్టి మీ విధి వ్యాపకము తగులాటలు కూర్చుది తార్కికుడు దానిని ఎన్నగొనదు ప్రధానమంచు జ్ఞానులైనట్టి భావ జిజ్ఞాసులెప్పుడు జగతి కావ్య కారణ సాంద్రకీర్తి జాతి గోత్రము లేని ప్రశాంతమూర్తి హిందూ యవనుల భేదరాహిత్యమునకు పట్టినావగ్నిమసీదా మెట్టినావు తార్కికులనందనట్టి మీ తత్వమసి పలుకుటెట్టులో నా శబ్ద ప్రతిమించి కాని మౌనము ఓనగాలేనుగాన పలుకుచుంటిని నా పద పరిచయమున మీ మహాత్మున యోగ్యతనే మనంబున దేవతల కన్నా మిన్నగా అదే కృపాలో మంచి చెడ్డల తారతమ్యంబు లేదు నాది నీదను భావమే నాడు రాదు రావణాది దానవకుడాగ్న దైవ నింద చేసి కులక్షయమందినారు కానీ వినరాని ఏ గుణహీనుడైనా మీ మహాత్మును చేరి ప్రేమింపబడిరే గోపీచంద్రుడు కూర్చడే గుట్ట కింద గురుజలందుడు బట్టి నిగూఢ వృత్తి ఆయననే దోషమాటనంటకుండా దీవనను సంగడే చిరంజీవంచు శిష్టుడైన దోషభూయి
ఈశ్వరుడైన అతని సమదృష్టి చూచు మహాత్ముడెప్పుడు కానిక పాపుల ఎడబోను కరుణమెండు వారి అజ్ఞానమును ముందు బాపుకతున ఆ ప్రభాకరుడొక్క మహితాత్ముడే ఆ ప్రకాశమే వారి పరిపూర్ణ కరుణ ఆ శశాంకుడొక్క సంత సుఖదాయ అయిన వారి పూర్ణిమరే వర్షించు జోస్తున ఉజ్జలంబైన కస్తూరి ఒక్క సంతు ఆ పరిమళ మద్దాన వ్యాజ కరుణ రసమ సిప్పిళ్ళు చిరకొక రాగరైతు డమ్మాహాత్ములకు ప్రియేతియ్యని రసంబు మురికి బట్టలతుకపోతుడు తరచుగా గంగ చింతమైల కడిగి వేయ పెట్టి నుండు పట్ట పెక్కుసార్లొత్తగా నిచ్చగింతురక్క ఎవ్వరేని నీవే గౌతమి ఆ మెట్లేనిష్ట ఆ మలినమైన వస్త్రమే జీవాత్మ ఆ వైకుంఠమౌర పేటికారు షడ్వికారమనగా మురికి అది వదిలిన జీవి పెందుము నీడనిచ్చు తరువు నీవుగా నుండిన సంచరించు బాటసారి నేను తాళలేని తప్త తాపత్రయమున నిన్ను చేరువాడ నీడ కొరకు తపన తీరకుండా దరిజేరు జీవుని నీడని దయతో నింపుమయ్య చెట్టు నీడ కూడా సేద తీర్చుకున్న వృక్షమంచు దాని బిడుతురెవరు ధర్మరక్షకు భూపైన తారసిల్లే పార్థసారథి భీష్ణ గోపాలకుండు రామరాను జుబ్రవగ రామ విపుడు కోతిరాజుకు కూడా చేయూతనిచ్చి వేదమేము వర్ణింప వీలువడిని నిర్గుణంబైన బ్రహ్మననేక విధుల సుగుణ బ్రహ్మగా భూమిని సాక్షాత్కరింపు చేయగల మహితాత్మచిత్త వృత్తి క్షీరసాగరమందు లక్ష్మీ సమేతుడే నిరంతర సుఖ నిద్రబోను హరికి ఆదిపురాజ్యుడు నిద్రుడన్న పేరు కలిగే సంతుల సమతుష్టి కథనగాదే ఆ మహాత్మన యోగ్యత ఎవరు ఏచి తోచగలరు శ్రీహరి చేత తౌలుబోయ చేసే చోకభామహరగా చేసేదాముడెట్లా ఆడమని నాడే సర్వేశ్వరుడకట నీరు మోస చక్కుకు రుక్మిణి విభుడు సుధాము ప్రేమతో దాసి పాదములు గడిగి గోముగా పిలిచి సరిచేసే కుబ్జవిని ఆపదని విని అక్రూరనంటి నడిచే పామరుడ నేను ఏ భాష పలకగలను నీవే తల్లివి తండ్రివి నీవే గాదే సంతులక సంతు రక్షింపు వంతు నీనే సద్గురోత్తమ శిరిడి సాయినాథ సాగరంబన వటపత్ర సాయి ఓలే మూరపై పావు చెక్క చీరి పవ్వరించి యోగశక్తిని నిరూపించినావు నీట దీపాల వెలుగుల నింపినావు ఊది మందుగా వ్యాధుల బాధ బాపి చూపు తోడత గొడ్రాలి చోరు నింపి ఐహికంబుల జలదికి అడ్డుగట్టి ముక్తి తలుపులు తెలుసు సిన్మూర్తి నీవు గురువరా భవదీయమగు కృపలేశమైన నాపైన ప్రసరింపదేని నాదు జీవితముదా నీ పాద సేవ చేసి కాలము వెళ్ళచ్చు భాగ్యము కలిగనిమ్ము సూక్ష్మమగు చీమ భారమా స్థూలకరికి నన్ను విలోకమయ్య దినజన బంధు నిన్నే నమ్మితనయ్యముని ఇంద్రవంజ సన్నుతించిది నిన్ను గోసాయి వేష శ్రీ సమర్థ సద్గురు సాయి సేవ చేయ శాస్త్ర విశ్వంతయేనియు చదవలేని నాకు మీరు చిద్రూపు మానసము నిలిపి ధ్యానము మనరింపు భాగ్యము నబ్బనిమ్ము అన్నిట నిండు ఆత్మ మీ అంశమగుట అర్థమే లేని శబ్ద సహాయమంది అనుభవమే లేని తత్వమునసి మీదు ఉనికి ఇది అది అని చెప్పనోపనయ్యా వ్యవహారిక పూజ నేను ఆచరింప నరహత లేని నాకు ప్రేమాశ్రువుతో పాదములు తడుపునట్ల భక్తి నడిరి చందనమునను నాజ్ఞ సల్పవయ్య జలద దప్పిక ఎత్తవే జలముదెత్తు అగ్ని చలిగా ఆచుకున్నట్టుగా అగ్ని తెత్తు పూజ చేయగనే వస్తువుల తెత్తు దత్తతత్వమన్నిట దాగి ఉండ కానపద సోయగమ్మన కఫ్ని గూర్చి మానసిక ప్రేమ భావపు మాల చేసి కుచ్చితంపుకు బుద్ధికి కుంపటెట్టి ధూపమక ప్రేర్చిన చింతుతో యదాక్ష అగ్నిపడియడు దుర్గంధ పంకిలంబు రూపరసగంధ వాసన రుచిని విడిచి నిర్మలంబైన సద్గురు నీడచేరి ఆత్మ సౌగంధ శక్తిగా నావరించు నన్ను గూడిన చెడు లక్షణములు నేడు పూర్ణముగమాడి మీ పరిపూర్ణకరణ నక్షయంబగనుత్పన్నమయ్యే మంచి మురికి గంగ తిరిగి శుభ్రముందినట్లు భద్రమగు వాసనము సమర్పణము చేసి ఇష్టమగు దాని నైవేద్యమిచ్చినాడ స్వీకరింపుడు భక్తి నివేదనమును స్తన్యముగ నిండు ఫలితము తల్లి వగుతూ అండపిండ బ్రహ్మాండం ఆవరించినాడ వడ్ర నిజము దినజన బంధు అందులవలేసమైన నా అంతరాత్మ నిన్ను గనుగా చక్షువు నీవే గాదే కస్తూరితో నుండు మృతిక కంపు రీచి పూల జతగూడు దారము పోలే మీ మహాత్ముల పరిచర్య కథన నరుగాత కొత్త వెలుగు నా జీవిత కోరమందు ఈ నీని కండలో యో జ్యోతి వెలుగును అజ్ఞాన తిమిరాల అంతరించే ఈ లోతు గుండెలో ఏ ప్రేమ నిండెనో ప్రీతిభావము జగతి పెంచుకొని ఈ వరాల కరాల ఏ శక్తి దాగెనో అభయమే జీవనం బతిచెమిల్లే ఈ పాదయుగల ఎందా ఏమిడెనో సుస్థిరం బగు శాంతి విస్తరిల్లే ఔరా
నీ చూపు నీ హృదయాంతరమున ప్రాపు నీదు చేతి చరవ పాదరసము విలువ అనుభవైక్యమే గాని వేరు కాదు సద్గురోత్తమ శిరిడి సాయినాథ. నీ ఎందు పొడుగంటి నిత్యమంగళ రూప సిద్ధగంధర్వ సంసేవ్య పదము నీ రూపుగాలింతు నేరద గంభీర మూర్తిత్రయమున మోదమన నీవు గాలించదానికి ఆత్మ సంభూత కార్యకారణ కర్మగతుల నెల్ల నీవుగా తరచదా భావంబునందున భువన భాండంబుల పుణ్యపురుష ద్వాదశాదిత్య దిక్పాలకాది సురుల మునుల నిధుల కులాచర జనపదములెల్ల నేను అనకనుగొంటి నీప్సితార్థ పరసకంబునైత పద్మనైన సద్గురోత్తమ శిరిడి సాయినాథ. బ్రాహ్మణికులు నిన్ను భాషింపకడదాకా నీ మూర్తి కాంచగలవే పంచభూతములు నీ పంచకాంచలిగాక ఎరుగురే నీ గుణంబించుకంత సూర్యచంద్రుడు నీదు చూపులేవుగాక నీ తేజమహ్యము నేర్వగలరే సాగరంబులు నీదు చెయ్యలేవుగాక నీ అంతరమును గనింపగలవే పుట్టియున్నని నీ కుక్షిభువనమెల్ల తెలియనే నీ స్వరూపము తెలిసి పలుక ఈ చరాచర సృష్టి ఖగోచరవు సద్గురోత్తమ శిరిడి సాయినాథ. పాదోది ఖర్గ పాద్యాదుడినట్లు ఇనుకు దీపమందినట్లు మలయ ఆచరంబకు మలయ జమ్మినట్లు హేమాద్రికి భూషణిస్తున్నట్లు కుస్మేక సకనకు కుసుమంబులినట్లు పురుగుకు గంధమ్ము పులిమినట్లు అమరాధినాథునకు ఆసనం బిన్నట్లు విధులకు సుధనిచ్చి వేసినట్లు విశ్వనాథుని నిన్ను రావించి సేవలందు మనటెల్ల మా హృదయాబ్జపేటి తరచినంతనే నిలిచి మమ్మల్చుమయ్యా సద్గురోత్తమ శిరిడి సాయినాథ. దీనినెవరు పఠింతురో దీక్షభూని వత్సరములోన వారికి వరలు శుభము త్రివిధ తాపములెల్ల తీరిపోయి తీరికుండడి కోర్కె సిద్ధించుగాక. నిత్యమెవ్వరు దీని నిష్టతోడ మననమనంతులో వారల మనసులోన మసూల్చుండు సాయి ప్రేమానురక్తి మంచి పాలన వెన్న భాషించినట్లుగా దినమనకొక వారు చదువుకు తీరకున్న గురునివారమునందైన కూర్మితోడ చదవగలవారి ఇంట సంపదర్హించు ఇహపరంబుల ఇది సహకరించు ఇది సాధ్యముగా కొన్న ఉదయమందు దశమి మరునాడు చదివిన ధనము బలము యశము ప్రాప్తించు తాపము సమముందు నింద తొరుగు నిర్భయమున నిశ్చయమున వినయమున మండలము దీని నిష్టతోడ చదివిన వినిన గాని సాయినాథుని మీకు సాక్షాత్కరించి కొంగు బంగారమే జతగూడి నడుచు సాలివాహన పేరుడ సకమునందున 1840 వత్సరమున శుద్ధ చవితి పర్వదినాన సోమవారమునందు నీ స్తోత్రరచన మహేశ్వర క్షేత్ర భాగాంతరమున పూర్ణంబయ్య నర్మద తీరమందు శ్రీ సముద్ర సద్గురు కృపా విశేష కలిగిన తెలుగు సీత 10/908 2 సిద్ధి విఘ్నేశ్వర పండగ దినమల పరిసమాప్తి చెంద ఏ మూలపిలు శ్రీరచనకు కారణమో ఊహించుకునుడు అట్టులు ఊహించుకున్న మా ఆత్మక సహస్మరణ చేయుడు సాయి సాయి అనుచు సుజనులార సాయి భక్తులార ముక్తికాంత వరించు దారి కొరకు ఇది శివం శ్రీ సచ్చిదానంద సద్గురు సాయినాథ మహారాజుకి జై. హరిహరార్పణమస్తు శుభం భవతు పుండలీక వరద హర విఠల సీతాకాంత స్మరణ జయ జయ రమా పార్వతీపతి హర హర మహాదేవ శ్రీ సమద్గ సద్గురు సాయినాథ మహారాజుకి జై. ఓ శ్రీ సద్గురు సాయినాథ మహారాజనే జయ. శ్రీ సాయినాథ అర్పణమస్తు శుభం భవతు సాయినాథ ప్రసన్నం. దాసగణ మహారాజ్ की जय.